สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 20 เนาะ มาเบิ่งนำกันเนาะครับเนาะ สำหรับงวดวันที่ 20 เนาะ ให้เด่น 5 กับ 6 เนาะพี่น้องเนาะ เด่น 5 กับ 6 ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ บัดนี้ เด่น 5 กับ 6 เนาะ เบิ่งผลมันออกก็คือนี่พี่น้อง ข้างบนเนาะ 189 ข้างล่างออก 21 ก็ถือว่าหลุดเนาะพี่น้องเนาะ นี่ 189 ข้างล่าง 21 เนาะพี่น้องเนาะ หลุดเด้อพี่น้องเด้อ สำหรับตัวเด่นกันเนาะ นี่ ให้เด่น 5 กับ 6 เนาะ บ่มาเลยเนาะพี่น้องเนาะ ต้องขอโทษขออภัยเนาะครับเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 21 เด้อพี่น้องเด้อ บัดนี้สำหรับแนวทางลาวทีวีเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ตัวเลขให้เพื่อเป็นแนวทางเนาะพี่น้อง มีเข้ามีหลุด เฮาก็ทำตามสูตรเนาะพี่น้องเนาะ เฮาก็บ่ฮู้ดอกว่ามันสิมาตัวใดเนาะพี่น้อง ก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ถ้าว่ามักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่มีอาจารย์ใดดอกสิมั่นใจเนาะพี่น้อง อีกอย่างหนึ่งบ่าวก็บ่แม่นอาจารย์เนาะพี่น้อง แค่เป็นคนมักคิดเลขเฉยๆเนาะพี่น้องเนาะ มักคิดเลขบวก ก็มาตามกันต่อเนาะพี่น้องเนาะ สำหรับเด่นตัวอื่นเด้อพี่น้องเด้อ ลาวทีวีเนาะ เด่นตัวอื่นพี่น้อง สำหรับตัวเด่นตัวอื่นเนาะ ให้เด่นไปที่ 6 เด่น 6 กับ 7 เด้อพี่น้องเด้อ สำหรับลาวทีวีเนาะ เด่น 6 กับ 7 เนาะครับเนาะ นี่ย้ำเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้อง ก็ชุดสามตัวเนาะพี่น้อง 164 275 อันนี้ก็คือชุดสามตัวนะครับเด้อ ก็อันนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง 61 62 64 65 71 72 74 75 นี่เนาะ สำหรับแนวทางมื้ออื่นเนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวทีวีเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ